안녕하세요. 좋은 약초를 소개하는 건강복입니다. 오늘은 가래의 좋은 약초들을 소개할게요. 여러분 모두 영상 보시고 건강 기운을 듬뿍 받아가세요. 첫 번째는 가래뿐만 아니라 기침, 기관지에도 좋은 도라지입니다. 가래를 묽게 할 때 도라지 20g을 물에 달여 1일 3번 나눠 끼니 뒤에 드시면 효과가 좋습니다. 두 번째는 은행입니다. 기관지 천식 기관지염으로 기침과 가래와 함께 호흡이 곤란할 때 은행 8g을 물에 달여 1일 3번 나눠 드시면 됩니다. 자, 오늘은 여기까지입니다. 여러분 모두 건강 잘 챙기시고 오늘 하루도 건강 복 많이 받는 하루가 되세요.